สบายดีพ่อแม่พี่น้องเบิดทุกผู้ทุกคน สุหม่องสุบ่อนเด้อ สบายดียามแลงพี่น้อง สบายดีเอฟซีทุกท่าน บ่ว่าฝั่งไทยฝั่งลาวหรือว่าอยู่ต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องสาวบุไลพี่น้อง มื้อนี้เฮาก็มาเฮือนอันสาวอินคือเก่าพี่น้อง มานึ่งข้าวนึ่งน้ำซอยเพิ่น นึ่งข้าวซื่อก็พอ บ่นึ่งน้ำก็ได้ บ่ ตอนนี้เพิ่นกำลังปอกไข่ ปอกไข่สิ สบายดีเอ้ย ข้าวผัว สบายดีนะอิน สบายดี เออ บ่เป็นหยัง เอ้ย คือไข่ส่งข้าวให้พวกกินนี่พี่น้อง เพิ่นกำลังสิเป็นเฮ็ดพิธีพี่น้อง ส่งข้าว แม่น ส่งข้าว เดี๋ยวเฮาก็สิรอลุ้นต่อไปว่าแบบใดเนาะพี่น้องเนาะ แม่นๆๆ ส่งข้าวนี่ตอนใดนี่ ตอนนี้นะ ตอนนี้บ่ มื้อหนึ่งน่ะมีจักเทื่อ สามมื้อบ่ กำลังปอกไข่ ผัวเพิ่น ไข่ก็สองหน่วยพี่น้อง เดือนละแลงสามแลง เพิ่นว่าไข่น่ะ ผัวเพิ่นมักแนวนี้ ผัวมักแบบสำลาสำลา แบบบ่สุกปานใด สุกหลายก็บ่มัก เฮาก็มากับน้องอ้ำคือเก่าพี่น้อง นึ่งข้าวนึ่งน้ำ นี่แหละ มื้อเช้านี่มานะ คนหลายๆ พี่น้อง แม่น เดี๋ยวนี้นะ เดี๋ยวนี้กะเอื้อยน้องกะเพิ่นกะไปอาบน้ำอาบใน ไปอาบน้ำอาบในพี่น้องเอ้ย เพิ่นกะประมาณนี้แหละพี่น้องเอ้ย อันนี้คือว่าดินบล็อกบ่พอ ดินบล็อกดินจี่บ่พอ ก็เลยได้ส่ำนี้ มาเนาะ เอามาแต่ไสนะพี่น้อง มันยังอิน ผู้อุคลุก แต่งข้าวให้ผัว หลุดมือ ไม่ตั้งใจ ไม่ตั้งใจ เป็นหยังดอก อยากกินแฮง เพิ่นอยากกินแฮงบ่ อยากกิน แซ่บค่ะ อยากกิน ผ้าขาว ผ้าขาว เอามาแต่ง ผัวเพิ่นน่ะชื่อบ่าวจ้อยพี่น้องเอ้ย ใช้อันนั้นเนี่ย แจ่วก็ต้องบ่ติด แจ่วก็บ่ทันได้เฮ็ดบ่ มา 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 กระโตก ผ้ากระโตกมาแน่ลูก เอากระโตกไว้ก่อน อันนี้ข้าวเพิ่นมาซอย ชาวบ้านชาวเมืองเพิ่นมาซอยตัวนี้เนี่ย อันนี้ข้าวสาวบัวไลมาซอยเพิ่นเช้านี่ ข้าวเหลือเพิ่น กำลังแต่งพาข้าวสิไปส่งผัว ตามประเพณีพี่น้อง กำลังว่าเอาแม่เฒ่าใส่เซ็กซี่ขนาดเลยพี่น้องเอ้ย แม่เฒ่าก็เป็นวัยรุ่นนะ นั่นเด้พี่น้อง เพิ่นก็มีน้ำนี่ ผัวเพิ่นสูบยา สูบ เอายาสูบให้ ในไข่มีบ่ พิธีพี่น้อง ให้จุ๊บสามคืนได้เนาะแม่เฒ่า จุ๊บสามคืน จุ๊บสามคืน ส่งข้าว เจียวดิ เตรียมส่งข้าวผัวพี่น้อง ขนาดบ่ได้เห็นหน้ากันอัน 7-8 เดือนพี่น้องเอ้ย น้องอ้ำเห็นเห็ดแจ่วมาให้ เห็ดแจ่วพี่น้อง เห็ดแจ่วมาให้บ่าวจ้อย นมก็บ่มี ผู้แม่เพิ่นกำลังมาพี่น้องเอ้ย สบายดี มาแต่ไส มาแต่เฮือน เพิ่นก็เมื่อยพี่น้องเอ้ย เมื่อย ผู้แล่นหันแล่นนี่เนาะ เมื่อยแล่นหันแล่นนี่ ลาวก็ดี อันนี้นะเป็นครัวของเพิ่นได้นี่นะ ว่าอันนี้นะเป็นครัวของเพิ่น ครัวก็อยู่นี่ อีหยังก็อยู่นี่ นี่นะนี่ ยังซุ่มอยู่ บริเวณข้างนอกพี่น้องเอ้ย นี่นะ นึ่งข้าวนึ่งน้ำกันต้องนึ่งอยู่นอก ถ้าสมมุติฝนตกนี่บ่มีหม่องอยู่ได้พี่น้องเอ้ย เฮ็ดได้เพิ่นก็บ่มีคือว่าหั้นแหละเนาะ ถ้วยก็เอาของผู้อื่นมา ของเอื้อยของน้องหั้นแหละ จักสิช่วยใส่ซะเลย เฮือนเพิ่นหั้นนะพี่น้อง อิฐบ่พอ อันประตูหน้าต่างก็เอาสังกะสีตีไว้ ตัวน่ะเอาอัน ตัวน่ะหากะตีออกเลยเนาะ ตัวน่ะ นี่ได้เอื้อยน้องก็คือเห็นนี่แหละพี่น้องเอ้ย นี่ปะตัวนั้นก็ดีฮะ ขามันก็ดีฮะ มันเหี่ยไปคูเหยียบดินไผ่ พี่น้องสังเกตเบิ่งดู อะหยังอันนั้นนะ กระตก น้องอ้ำสิช่วยเขา กระตกช่วยเขาบ่นั่นนะ ช่วยเขาจ้า โอ้ย เดี๋ยวมันเป็นยา เขาสิห้องสนิทแล้วเขาก็สิช่วยนะ ส่งอยู่ไส ส่งอยู่ไส ส่งอยู่แล้ว อยู่หม่องเก่านะ พระเก่า โอ้ย ไปโดดสิไปนำนี่ โอ้ย พี่น้อง ไต่ไฟให้เพิ่นก่อน นี่แหละ ไฟฟ้าเพิ่นก็ดี ไฟฟ้ารุ่นเก่าได้พี่น้อง อันนี้นะ นี่ อันนี้ไฟฟ้ารุ่นเก่า แม่เพิ่นยังทำใจบ่ได้ ยังโศกยังเศร้า ยังเมื่อย ยังโศกยังเศร้าอยู่ แม่เฒ่าก็ดี แม่เราก็ดี โอ้ย ก็โศกเศร้าเลย ลูกก็ตายก็บ่เห็นหน้าเห็นหนวด เนาะ บ่เห็นหน้า บ่เห็นฮอดหน้าฮอดตา บ่เห็นหยังเลยเราก็ดี บ่เห็นซ้างลูกก็ได้ เป็นอะไร จะกินอะไร จะได้กินข้าว ผู้บ่ได้กินข้าว ตายก็ได้ ตายแบบใด จ้ะ ถือว่าเพิ่นเสียไปกะ มื้ออื่นก็บ่ซื้อมาแน่ มื้ออื่นไปจังหันนั่น เดี๋ยวจะไปเอาก็ได้ ขนมไทย แพงอยู่ ขนมก็ยังอยู่ ขนมไข่นะ ขนมไข่ก็ไปเอาเท่าที่ก็ได้ ขนมไข่มา ตะเกียงพี่น้อง โอ้ย เราบ่เห็นหุง เขาก็เปิดแฟลชให้เราอีก เบิ่ง แพง แพงไปเลยแหละ แพงโลดอยู่ไสก็ได้ เออ ไป ไป เอาเท้าเขาแล้ววะ ไปพี่น้อง เป็นพิธี ต้องให้จุ๊บ 3 คืนพี่น้องเอ้ย ส่งข้าวลูกชายเพิ่น เอาไปเผือกบ่ อันนี้คือแม่ อินเอ้ย มาแม่ เออ ผ้าครัวโพนหั่นแหละ อย่าไปอีกหน่อยนึง เราย้านได้พี่น้อง มาส่งข้าวหลานนี่นะนี่ ส่งในหั่นบ่ คือแจ้งแท้ พี่น้อง เป็นพิธีเนาะพี่น้องเนาะ มาส่งข้าว ต้องให้จุ๊บ 3 คืนพี่น้อง 3 มื้อ ข้าวจกปะยน โอ้ย ลม ไป ให้มันบังพี่ บังดีโดพี่ จับเขาตะกอน เอาตั้งนี่ลูก นี่นะตั้ง อันนี้ผู้นี้นะเป็นแม่ ผู้นี้เป็นอันนั้น จับปะยน เป็นน้องสาวผู้นี้นะ ว่าแม่เฒ่าดอก เจ้าน่ะเป็นน้องสาว เอิ้น นี่บ่ เออ น้องสาวเด้อ บ่ให้หอดให้หิวเลยเนาะ บ่ให้หอดให้หิวแล้ว กินได้แล้ว แม่ก็ไปบ่ฮอด ฮอดบ่ถึงดอก เว้าพอสิหาย จนเมื่อยแล้วก็ดีบ่คิดฮอด แล้ว บ่เห็นหน้าเห็นตาลูก เออ จอยเอ้ย มากินข้าวนำน้าสาวเด้อ หำเอ้ย ให้ฮอดให้ถึง บ่จักไข่ บ่จักซี้น ตับไก่ ไตไก่ นม ดีโด นม อย่าพะเอาก่อน กินข้าวให้อิ่มเลย กินได้ บ่ให้หอดให้หิว ได้ไปเกิดบ่อนดีชมสุข ผุ้นเกิดสวรรค์ชั้นฟ้า บ่อนฮั่งบ่อนมี บ่อนกว้างบ่อนขวาง ผุ้นลอยเอ้ย บ่ให้หอดให้หิวแหละ มาส่งข้าวส่งน้ำให้อยู่ให้กินเลย กินข้าวแล้วก็กินน้ำ เอากินน้ำกินในเด้อหำเด้อ ให้อิ่มพี่เลย กิโลก็เอากินนี่ เย็นให้กินให้อิ่ม ของอยู่ของกินนี่ นมจุมื้อนี้ กินหำเอ้ย ใส่พวกยานี่อีก อ้าว กิน เดี๋ยวจับกิน เอาใส่เหล็กไผ่ เอาใส่พวกยานี่ กินข้าวแล้ว กินน้ำ กินจุ กินนมแล้ว แล้วก็ สูบยมสูบยาเด้อ สูบยาเด้อหำ กาแฟมึงมักนี่ละ เช้าเย็นให้นะ ให้ได้อยู่ได้กินเลย ให้ฮอดให้ถึงเลย เอ้ย ลูกยากระช่องกอก ดูดแห้งเผาได้ กินถึงเบิดนี่ เดี๋ยว มันจะเป็นอย่างไรเขา ไป ไปนั่งอยู่ ไปนั่งอยู่ ไปนั่งอยู่ผู้ซ่อมบ่ ซ่อม ถ้าซ่อมพี่น้อง ไป นั่งซ่อมพี่น้อง ถ้าไฟสีมอนๆ ลงนะ เพื่อว่าเพิ่นมากิน เพิ่นว่า แสงไฟ มึงนี่แม่ก็จะสิย่างบ่ออกห้อยเลย แม่น่ะจนสิย่างบ่ออกห้อย เมื่อย ย่างแล้วเมื่อย เขาบอกเขาก็บ่ได้กิน เบิดมื้อเป็นบ่อยากของเขา ว่าให้เขาก็ ได้มันบ่ได้เหมาะแล้ว กินแล้วฮู้ถึงฮู้ลุ่ม มันก็ปูดออกปูดเข้าแล้ว เนาะ หิวเฮ้ย หิวแล้วไผจะนอน กินเด้อ ทำกินอิ่มที่นี่ปัญญา บ่ให้หอดให้หิวได้บ่ หอดให้หิวแล้วไปส่งกินไปเลย โอ้ ไฟมอนอีกดิ กินคักๆ กินเนาะ หิวแฮง คันมันลุกวาบขึ้นน่ะ แม่นมันออก ให้ซ่อมรถสังเกตรถไปส่งเขา โอ้ย เขาแม่ มอน เหมาะได้ ลมปานใดก็บ่เหมาะ ลมปานใดก็บ่เหมาะพี่น้อง ไฟนะ เองไปส่งเขาเอาผ้าเอาให้เขาเลยผู้เดียว งมมือไปพุก กินออกบ้านเถอะ ลูกเขาว่าบ่เคยส่งเขา เขาบ้านเขานะ เคยได้นะ นี่เด็กมอนลงเห็นเนาะ น่ะ มากินเลยเด้ มากิน โอ้ย มากินน่ะ ผูดออกผูดเขากินเลยเด้นั่นน่ะ มอนลงเลยนะ กินอันนี้อร่อย อันนี้ กินจนไผ่มอน อันนี้มอนลงเลย นี่เถาเอ้ย ผูดออกผูดเขา มือก็คือผูดโกงอยู่บ้าน มือก็ผูด ใกล้ออก ใกล้ออกบ่ ใกล้ออก ใกล้ออก โอ้ ถ้ามีกองพอนก็กึกหอดกองพอน ลุกขึ้น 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 ได้ยินเสียงปากหมู่บ่ ผูดออกผูดเขาพี่น้องเอ้ย เด้ๆ โอ้ย โอ้ย แล้วทุกข์ยากพี่น้องเอ้ย แม่นะบ่ทันได้กินข้าวเบิดมื้อมื้อนี้นะ แต่ว่าเพิ่นใจแข็งพี่น้อง เพิ่นใจแข็งอีหลีกับสาวอิน ใจแข็งนะ โอ้ น้ำดีบ่ได้ อ้าย นะ มื้อนี้ไฟสิดับเลยนะ บ่ดับเนาะ บ่ดับนะ ไฟสิดับเด้อพี่น้อง โอ้ กี่ถือว่าหิวแฮง บ่ดับ บ่ดับ ไป ไปพี่น้อง สิอำลาพาจาก ฝากกดไลค์ กดแชร์ กดติดตามช่องสาวบัวลายนี่เด้อ แม่เฒ่าเราก็ย่างจนบ่ได้ เราสิเมื่อยแฮง คือว่าเนี่ย สาวอินกับแม่เฒ่าเราก็ แม่ของบ่าวจอย คือว่าใจแข็งขนาดพี่น้อง เราบ่ให้ ใจแข็งแฮง อำลาพาจากพี่น้อง คลิปหน้าพ้อกันใหม่ สบายดี เอาอัน